ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ޞައްޙަ ސަނަދުން ސާބިތުވެގެންވާ ޙަދީޘެއް. ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެބޭފުޅާގެ މިނިވަންކުރި އަޅެއް ކަމުގައިވާ ނާފިޢު ރަޟިޔަﷲ ޢަންހު އިސްލާމް ދީނުގެ ބޮޑު ޢިލްމުވެރި ތާބިޢީ ބޭކަލެއް. ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާއެކު އެއްދުވަހުގަ ނުކުމެ ވަޑައިގެން ދަނިކޮށް، ބަކަރި ހުއިހައްޕަން އުޅޭ މީހެއްގެ އޮނެއް ފުމޭ އަޑު ކަންފަތުގަ ޖެހެނީ. އޮނެއް ފުމޭ އިރުގަ ކިޔާނެ އަޑު ތިޔަބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެއީ އަޅުގަނޑުމެން ތުނބުން ފުމެލުން ކަހަލަ އާދައިގެ، ވަރަށް އާދައިގެ ސިމްޕަލް އަޑެއް. އެކަމަކު އެ އަޑު ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކަންފަތުގަ ޖެހުމާއެކުގަ ދެ ކަންފަތަށް އިނގިލި ޖެއްސެވި. ކަންފަތް ބަންދު ކުރެއްވި. ވަގުތުން އެ އަޑާ ދުރަށް ދަތުރު ފެއްޓެވި. ހިންގަވަން ފެއްޓެވި. އެދިޔަ ގޮތަށް ސަވާރީގަ އިންނެވި. ވަޑައިގަންނަވަމުން ގޮސް ނާފިޢަށް ވިދާޅުވަނީ އަޑު އިވޭ ހެއްޔޭ؟ އާނއެކޭ ބުނީމަ އަނެއްކާވެސް ދުރަށް. އެގޮތަށް ގޮސް މިހާރު އަޑެއް ނީވޭ އިޝާރަތް ކުރެއްވީމަ ކަންފަތުން އަތް ނައްޓަވާލައްވާފަ ވިދާޅުވީ ކީކޭތޯ؟ رأيت رسول الله صلى الله عليه وسلم سمع زمارة راع فصنع مثل هذا. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިމަން ކަލޭގެފާނު ހަމަ މިހެން ހުންނަވަނިކޮށް، ނާފިޢު ތި ހުންނެވި ގޮތަށް ތިމަންނަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ހުއްޓާ، އެކަލޭގެފާނަށްވެސް ބަކަރި ހުއިހައްޕާ މީހަކު ދުރުގަ އެހެން އުޅޭ މީހަކު އޮނެއް ފުމޭ އަޑު އިވިގެން މިގޮތަށޭ ހެއްދެވީ. އައްލާހު އަކްބަރު. ބައްލަވާ، ސައްޔިދުލް ކައުނައިން، ރަޙްމަތަލް ލިލް ޢާލަމީން، އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ، އިސްލާމް ދީނުގެ ޙުއްޖަތް ކަމުގައިވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިއުޒިކުގެ އެންމެ ކުޑަ މިންވަރާ މެދުގަ ޢަމަލު ކުރައްވާ ގޮތް. ހުރިހާ މުސްލިމުންގެ އުސްވާ ޙަސަނާއަކީ އެބޭފުޅާ. އަޅުގަނޑުމެންގެ ނަމޫނާއަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެ ނަމޫނާއާ ޚިލާފަށް ކޮންމެ މީހަކު ބުންޏަސް އެމީހަކީ ދޮގުވެރިއެއް، އެމީހަކީ ބާޠިލުގެ ވާހަކަ ދައްކާ މީހެއް. އެހެންވީމަ ބައްލަވާ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީމާންވެ ވަޑައިގެން އެބޭފުޅާއަށް ތަބާވެ ވަޑައިގެން ޞަޙާބީން ޢަމަލު ކުރެއްވި ގޮތް. ޢަބްދުﷲ ބިން ޢުމަރު އެގޮތަށް ޢަމަލު ކުރައްވާފަ އެހެން ވިދާޅުވަނީ. އެހެންވީމަ، މިއުޒިކުގެ އެންމެ ކުޑަ މިންވަރުން އޮނެއް ފުމޭ އަޑުވެސް އެއީ ހުއްދަ އެއްޗެއް ނޫންކަން ކަނޑައެޅިގެން ޞަރީޙަކޮށް ބަޔާންކޮށްދެއްވަނީ. އަނެއްކާވެސް މިއުޒިކު ޙަލާލު ކުރާ މީހުންނަށް މީގެން ދަލީލެއް ލިބިދާނެ. އެއީ ކީރިތި ރަސޫލާ ކަންފަތަށް އިނގިލިފުޅު ޖެއްސެވި އިރުގަ ޢަބްދުﷲ ބިން ޢުމަރަކަށް އަމުރެއް ނުކުރައްވާ ކަންފަތަށް އިނގިލި ޖަހާކަށް. އެހެންވީމަ އެ މިއުޒިކު ހުއްދަވި. ހަމަ އެގޮތަށް ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކަންފަތަށް އިނގިލިފުޅު ޖައްސަވާ ކަންފަތް ބަންދު ކުރެއްވި އިރުގަ ނާފިޢު ރަޙިމަހުﷲ އަކަށް އަމުރެއް ނުކުރައްވާ ދެ ކަންފަތަށް އިނގިލި ޖައްސަވާކަށް. އެހެންވީމަ ހުއްދަވި. މީ ވަރަށް ބޮޑު އޮޅުމަކަށް ވެދާނެ. ތީވެ އަޅުގަނޑު މި ބުނެލަނީ. މިއުޒިކް ނުވަތަ ލަވަ ނުވަތަ ހުއްދަ ނޫން ވާހަކައެއް އެއްޗެއް އިންސާނެއްގެ އިޚްތިޔާރާ ނުލާ އަޑު އިވުމަކީ ފާފައެއް ނޫން. އެހެންވީމަ ޢަރަބި ބަހުގަ ސިމާ އަޑު އިވުމާ، އިސްތިމާ ކަނުލާ އަޑު އެހުމާ މީ ތަފާތު ދެ މާނައެއް. ލަވަޔާ މިއުޒިކާ މެދު މުޅިން ވެސް ވާރިދުވެފައި ވަނީ ކަނުލާ އަޑުއަހާ މީހާ، ގަސްތުގަ އަޑުއެހުން މަނާ ކުރެވިފައި ވަނީ. ދެ ކަންފަތް އިންނަނީ ބޭރަށް، އެހެންވީމަ އަޑު އިވޭނެ. އަނެއްކޮޅުން މިއުޒިކާ މި ޙަރާމް އަޑުތައް އެހާ މަދު ޒަމާނެއްގަ އެބޭފުޅުން އެހެން އުޅުއްވާފަ، ފަހަރެއްގަ އަޑު އިވުނީމަ ކަންފަތަށް އިނގިލި ޖަހަން ވަރަށް ފަސޭހަވެދާނެ. އެކަމަކު، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެނގިވަޑައިގަންނަވާ މުސްތަޤުބަލުގަ އަންނާނެ ﷲ ދެއްވާފަ ހުރި ޚަބަރުތަކުން ފިތުނަވެރިވާނެ ވަރު. އެހެންވީމަ މި ޒަމާނު އަޅުގަނޑުމެންނަށް މިއުޒިކާ ލަވައިގެ އަޑު އިވުމަކީ ވެސް ޙަރާމް ކަމެއް ނަމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދިރިއުޅޭނީ؟ މި ބިންމައްޗަކު ނޫޅެވޭނެ. މީހަކު ދައްކާ ވާހަކަ ވެސް އަޑެއް ނީވޭނެ. އަބަދު ދެ ކަންފަތަށް އިނގިލި ޖަހާ ނޫނީ އެއްޗެއް ޖަހައިގެން އަޅުގަނޑުމެން ތިބެން ޖެހޭ. އެއީ މި ބުނިހެން ހުރިހާ ތަނެއްގަ މިއުޒިކު އާންމުވެފަ މިއޮތީ. އެހެންވީމަ، މިއުޒިކު ތަނެއްގަ ޖަހާފަ ހުރީ، އަޅުގަނޑުމެން ދަނީ، އަޅުގަނޑުމެން ކާރަކަށް އަރަނީ އޭގެ ޖަހާފަ ހުރީ، ގެޔަކަށް ވަންނަނީ އެތާގަ ޖަހާފަ ހުރީ، ރެސްޓޯރެންޓަކަށް ދަނީ އެތާގަ ޖަހާފަ ހުރީ. ހުރިހާ ތާކު މިއުޒިކު އެހެން ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ފާފަވެރިއެއް ނުވާނެ، އެމީހުން ޖަހާ މިއުޒިކެއް އަޅުގަނޑުމެންނަށް އަޑު އިވިގެންނެއް. އެހެން ނަމަވެސް، މިއުޒިކާ ވީ ވަރަކުން ދުރުހެލިވެވޭތޯ ބަލަން ޖެހޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ފަދަ. އަޅުގަނޑުމެން މި ކުރަންދާ ކަންތައް ކުރަން އެދާ ތަނުގަ މިއުޒިކު ހުރެފަ، އެ ބޭނުން އެހެން ތާކުން ފުދޭ މިއުޒިކު ނެތް ތަނެއް އެހެން ވެއްޖެ އެތަނަށް ދިއުން ވާޖިބުވެގެންވޭ މުސްލިމުންގެ މައްޗަށް. އެހާ ނުރައްކާ ނުބައި ފިތުނަވެރި އެއްޗެއް މީ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމޫނާ، لقد كان لكم في رسول الله أسوة حسنة. އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެންވޭ އެ ނަމޫނާގަ ހިފުން. އެއީ މިއުޒިކުގެ ކުޑަ މިންވަރެއް ވެސް އެކަލޭގެފާނު ހުއްދަ ނުކުރައްވާ. އެހެންވީމަ، މި ޒަމާނުގެ ޕްރޮފެސަރުންނާ ބޮޑެތި ޑޮކްޓަރުން އައިސް އަޅުގަނޑުމެންނަށް މިކަހަލަ އެއްޗެހީގަ މިހެން އެއްޗެއް ބުންޏަސް، މުސްލިމުން އެހާ ހާސްވާކަށް ނުވާނެ. މާތް ރަސޫލާގެ ނަމޫނާ ކުރިމަތީ ފެންނަން ހުއްޓާ. އެމަ އެ ނަމޫނާ ޚިލާފަށް ބުނާ ކޮންމެ އެއްޗެއް ދޮގުކުރީމަ އެއީ ތެދުމަގުކަން ޝައްކެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާ ކުރިއަށް ދާއިރުގަ މި މައްސަލާގަ ވިސްނާލަން އެބަޖެހޭ. އަޞްޙާބޭކަލުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބޭކަލުންނާ އުއްމަތުގެ ޢިލްމުވެރިން މިއުޒިކްގެ އަޑުތަކާ މިހާ ނަފްރަތުވެ ވަޑައިގަންނަވާއިރުގަ، މި މިހާ ބޮޑު މުންކަރާތެއް ކަމަށް ވިދާޅުވާއިރުގަ، އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ތަފާތު މިއުޒިކުގެ ހާލު ހުންނާނެ ގޮތް. އޮނެއްގެ އަޑު ހުއްދަކަމަށް ރަސޫލާ ދެކިވަޑައި ނުގެންނެވި. އެހެން ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ މިއުޒިކުގެ އެކި އެކި ބާވަތްތައް ރޮކް އެންޑް ރޯލްއާ، މީހުން ހަމައިން ނައްޓައިގެން ގޮސް އަބަދު ރޮކް ވެފަ މިތިބެނީ. އަބަދު ރޮކް ވެފަ، މަގުމަތީގަ ވެސް ރޮކް ވެފަ، ގޭތެރޭގަ ވެސް ރޮކް ވެފަ. ތަނެއް ދޮރެއް ނޭނގެ ކިޔާ ނުކިޔާއެއް އަޑު ސާފު ނުވާ ވަރަށް އަޅުގަނޑުމެންގެ އެތަން މިތާގަ މިއުޒިކާ އެއްޗެހި ޖެހެމުން އެބަދޭ. އޭގެ ޖަވާބުގަ ކޮންމެ ކަމެއް ވެސް ހައްދު ފަނައަޅާ ދިޔާމަ ނުބައިވާނެ. އެހެންވީމަ ހައްދު ފަނައަޅާ ނުދަންޏާ ހުއްދަވާނެ. އެހެންވީމަ މިއުޒިކަކީ ވެސް ހުއްދަ އެއްޗެއް. ކޮން އިރަކުތޯ މީތި ހައްދު ފަނައަޅާ ދަނީ؟ ކްލާސިކަލް މިއުޒިކުން ފަށައިގެން، ބްލޫޒުން، ޖޭޒުން، ރޮކް އެންޑް ރޯލްގަ މިހާރު އަޅުގަނޑުމެން މިއުޅެނީ. މުޅި ވަށައިގެން، އަޅުގަނޑުމެންގެ ވަށައިގެން މިއުޒިކާ ލަވަ. އެބޭފުޅުންނަށް މި ޒަމާނުގެ މި މިއުޒިކު އަޑު އިވިއްޖިއްޔާ އެބޭފުޅުން ކިހިނެއްތޯ ހައްދަވާނީ؟ ކޮންފަދަ ބަސްފުޅެއްތޯ ގެންނަވާނީ؟ މީ މާތް ނަބިއްޔާ ލޮބުވެތި ޞަޙާބީންގެ މައުޤިފާ މަންހަޖު ހުރިގޮތް. އެހެންވީމަ އަޅުގަނޑުމެން ނަސޭހަތް ލިބިގަންނަން ޖެހޭ ސަލަފުއް ޞާލިޙުންގެ ޢަމަލާ އެބޭފުޅުންގެ ބަސްތަކުން.